ผู้เพิ่นนั่น พระผู้เพิ่นมาอยู่ใหม่จั่งซี้ก็แนะนำกันเด้อ แนะนำกัน อยู่ใกล้องค์ใดก็ให้องค์นั้นแหละแนะนำให้ โลกนี้ก็ต้องเมตตาซึ่งกันและกัน บ่มีอิหยัง ทั้งนั้นก็ตายจากกันดอก จักสิอิจฉาริษยา จักสิแสวงหา จนว่าทำลายซึ่งกันและกันไปอิหยังมากขนาดนั้นเนาะ หากินเพียงแค่รอวันตาย บ่มีหยัง เนี่ย ปฏิบัติธรรมแล้วต้องฮู้ว่าเจ้าของนั้นละความโลภ หรือความอยากมันลดน้อยถอยลงบ่ บางคนปฏิบัติเท่าใดหั้นโลภหลาย โลภฮอดความรู้ โลภฮอดลูกศิษย์เนาะ มันธรรมดาเด้ หวงลูกศิษย์ก็มี โลภความรู้ คือบ่ให้ผู้อื่นรู้นำ รู้แต่เจ้าของแหม ถ้าผู้ใดอันแสดงความเห็นนั่นนี่มานะ เอาความเห็นเจ้าของยกอ้างจั่งซี้นะ เรียกว่าโลภฮอดความรู้ ฮอดบ่ละอิหยัง นั่นแหละ ผู้เพิ่นมาใหม่ มาแบบใดก็ซ่าง แนะนำกัน มันมีหยังพึ่งพาอาศัยกัน มนุษย์เป็นสัตว์สังคม แต่อยู่นำกันมีแต่รังแกข่มเหงเบียดเบียนทำลายซึ่งกันและกันเนาะ แต่ละหมู่บ้าน หมู่บ้านนี่ ตั้งบ้านอยู่นำกันนี่ แต่ละหลังคาเรือนแต่ละคน มุ่งแต่สิรังแกเอาเปรียบกันเด้ แปลกประหลาดบ่ แต่ว่าก็อยู่นำกันเนาะ อยู่แบบนั้นแหละ อยู่มันหลายไว้ เล็กๆ น้อยๆ นำบ้าน นำเฮือนแต่ละหลัง แต่ละหลัง จักแม่นอิหยัง ไก่เข้าไปกินนั่นนี่ หมาเข้าไปนั่นนี่ ผิดกันคนก็ดีเนาะ นั่นแหละ อีหลีนั่นแหล้ว บางทีน้ำชายคา หรือว่าน้ำธรรมชาติโดยฝน ตกลงมา ไหลผ่าเดิ่นบ้านกู ตารางเฮือนกู แปลกประหลาดเด้คนเนาะ จักสิอยู่นำกันหาแม่งหยังก็สิเป็นซั่น ผู้ใดมีความโลภหลาย มีแต่อยากได้กับอยากได้ โอ้ย สิปฏิบัติธรรมหาอิหยัง ภาษาอิหยังจั่งซั่นเนาะ แต่ว่าบ่ต้องไปพูดถึงดอก อันคนอยู่นำบ้าน แน่นอนอยู่แล้ว หลังคาติดกันก็เบียดเบียนกัน อยู่ในเฮือนหลังเดียวกันก็เบียดเบียนกันเด้ เป็นตาหน่ายบ่ พี่น้องออกจากท้องเดียวกันนี่ หังฆ่ากันคัก นั่นแหล้ว จั่งซั่นแหละ ฆ่าแย่งไฮ่แย่งนากัน จั่งซั่นแหละ ผู้ใดว่าเจ้าของปฏิบัติธรรมนะ ให้มันทันความอิจฉาริษยานี่เด้อ อิจฉาริษยามาจากโลภคือเก่าหั่นแหละเนาะ เห็นเขาอันได้ดีจั่งซี้ หรือว่ามีอีกผู้หนึ่งถูกยกย่องเนาะ เขาเจ้ายกย่องกันลับหลัง ในวงการพระนี่เขาเจ้าสิบ่ยกย่องกันต่อหน้าเด้ เขาเจ้าสิแอบยกย่องกันลับหลัง ก็ถือเป็นความดีนะ บางคนก็อิจฉาเขาเนาะ แสดงความเห็นเปรี้ยงๆ ใส่กันอยู่หั่น นี่จั่งซี้อยู่เบิด อันนั้นก็บ่ต่างจากโลภนะ อยู่นำกันบ่ส่งเสริมกันก็มี หลายอย่างอยู่ดอก ก็จั่งว่าให้พวกเฮาเห็นความจริงในประสบการณ์ชีวิตพวกเฮา อยู่ในบ้านในเมือง ทุกคนเคยมีครอบครัว ทุกคนเคยอยู่ในสังคมคนในบ้านอยู่แล้ว รู้จักโลด ไผก็รู้จัก เฮือนใกล้ๆ กัน หรือทั้งบ้านนั่นแหละ มีแต่การวางแผนสิเอาเปรียบกัน กินเลือดกินเนื้อกัน แม่นบ่ ข่มเหงรังแกกัน มันตาหน่ายคือหยังนี่ ทุกคนก็พ้ออยู่แล้วละ คือจั่งว่าน่ะ ทุกย่างก้าวมีแต่การวางแผน ข่มเหงรังแกเอาเปรียบ เรียกว่าเว้ากันเอาไว้จั่งซี้ หลายอย่าง สิเอาไปฮอดไสดอก เอาไปตาย ไปไสก็ได้ ถ้าอยู่ผู้เดียวก็อยู่บ่ได้เด้ แต่ต้องมาอยู่นำหมู่ แต่อยู่นำหมู่ก็ข่มเหงกันนั่นแหละ แต่ว่าต่างฝ่ายต่างข่มเหงเด้ ชาวบ้าน เฮามาสังเกตเบิ่ง ต่างฝ่ายต่างรังแกข่มเหงกัน จั่งซั้น พวกเฮาหนีออกจากบ้านจากเรือนมาแล้วก็ เพราะว่าเฮาเห็นโทษในความโลภของแต่ละคนนั่นแหละ บัดนี้เฮาต้องถิ่มความโลภของบ้านๆ ออกมา มาอยู่นำกันแล้วก็ให้พึ่งพาซึ่งกันและกัน โดยเอาธรรมเอาวินัยนี่แหละ โดยเอาความจริงนี่แหละ มาเป็นเครื่องทดสอบตัวเอง เกิดมาหากินซ้ำตายแน่ เอาความจริงที่เห็นทุกข์เห็นโทษ ที่ตอนเฮาอยู่ในบ้านนั่นแหละ เล็กๆ น้อยๆ ลักบักหุ่งกันจักหน่อยนี่ หรือบ่ลักก็บ่รู้ล่ะ ด่ากันเอาเป็นเอาตายเนาะ บักม่วงจั่งซี้ ขอกินแหน่ก็บ่ได้ โอ้ย ไปใกล้ก็บ่ได้เด้ ชีวิตเขาสิมีคุณค่าที่สุดนำบักม่วงกระดำนั่นแหละ นำบักหุ่งป้อ บักหุ่งหลอด บักเขียบหลอด นำมันของขอหลอกขอแหล่ นำฮั้วนำสวนจักหน่อยน่ะ คุณค่าชีวิตเขาสิมีอยู่กับสิ่งต่างๆ ที่เขาหวง นำบักม่วงกระดัน นำไฮ่นำนาแหน่ บ่ได้ปลูกเองดอก ห่าลางคนก็เลย มันมีมาแต่เก่าเนาะ เอาชีวิตไปฝากไว้กับหน่อไม้ ชีวิตไปฝากไว้กับสวนเห็ด เห็ดก็เห็ดป่าธรรมดาทั่วไปนั่นแหละ แต่ว่าจองไว้แล้ว ซั่นจั่งซี้เด้ โอ้ คุณค่าชีวิตของเขา สถุลต่ำถ้อยเนาะ ถ้าบ่มีธรรมนี่สถุลอีหลีเด้ มันธรรมดาเด้ กันเอาไว้ กันเรื่องนั้น กันเรื่องนี้เอาไว้ จั่งซั่นแหละ จิตใจบ่ได้ยกสูงอิหยัง ก็นั่นแหละ เหตุเกิดของหมู่สัตว์ทั้งหลายในโลกก็เลย ที่เขาเอาชีวิตฝากไว้กับบักม่วงกระดัน บักหุ่งป้อ บักเขียบหลอด หลายๆ อย่างที่เขาหวงนั่นแหละ บักลำไยกระดูก หญ้าก็หวงกัน ใส่เบ็ดนำนาก็หวงกันเด้เนาะ แปลกประหลาดเลย สัตว์เอ้ยเนาะ ถ้าเฮาเห็นความน่าเบื่อหน่ายนะ เบื่อเหล่านี้แล้ว เฮาจะบ่ต้องประมาท อย่าไปคิดถึง ชีวิตที่ผ่านมาเฮารู้ซึ้งดีพอแฮงนั่นล่ะ ในความรังแกข่มเหงเบียดเบียนเท่าร้าย และเอาเปรียบ ปานว่าบ่มีคุณธรรม คือบ่แม่นคนนั่นแหละ พุทธเจ้าใช้คำว่าโมฆะบุรุษ คือบ่เป็นคน หลายอย่าง ฉะนั้นพวกเฮาพึงอยู่กับตัวเองเถอะ ลมหายใจ ทำความรู้สึก จิตหนึ่ง อันอยู่ในความรู้สึกอันเป็นหนึ่ง ออกก็ออกไปหาเกิด ออกไปก็ดี คือนักภาวนาที่เฮาเว้าอยู่เรื่อยๆ ดอก เวลาใดก็ช่างที่ท่านหนีออกจากกาย ท่านก็ย้ายที่ทุกข์ ย้ายหม่องทุกข์ใหม่ ย้ายภพเกิดใหม่ซื่อๆ เนาะ การภาวนาเนี่ย ที่ดีที่สุดก็คืออยู่ที่ตัวเอง บ่แม่นสถานที่นะ ถ้าเฮามีหลักมีการแล้ว ได้ยินได้ฟังมาแล้วก็ ลมหายใจตัวเองน่ะเป็นที่ภาวนาที่ดีที่สุด ทำได้ตลอดกาลทุกเมื่อ เป็นอกาลิโก บ่มีกาล บ่มีเวลา บ่ได้เลือก บ่ได้เลือกค่ำ บ่ได้เลือกกลางคืน บ่ได้เลือกกลางวัน บ่ได้เลือกทุ่ม 2 ทุ่ม สติเฮาดึงเข้ามาสู่ลมหายใจปั๊บ เกิดความรู้สึกปั๊บ เนี่ย ก็สบายแล้วเด้ ส่ำนั้น เว้าให้ อยากให้เว้าฟังง่ายๆ อัน สาภะคุโร ภิกขุ นี่ หมายถึงว่าบุคคลผู้มีอารมณ์ตั้งมั่นเป็นหนึ่ง เพ่งอยู่ในความรู้สึกที่เป็นหนึ่ง ในวันนี้ มีอาการปีติปราโมทย์เกิดขึ้น มันข้ามนิวรณ์พอแฮงแล้ว แล้วเรื่องของนิพพานก็เป็นเรื่องที่บ่ยากอีกเด้ ถ้าผู้ใดเข้าใจจุดนี้ได้ ทำความเข้าใจดีๆ ทำอาการอิ่มเอิบปีติปราโมทย์เกิดขึ้นอยู่ในร่างกาย ให้มันเกิด ณ จุดใดจุดหนึ่งของกาย คือเฮาเอาตั้งไว้ที่ตรงกลางหน้าผาก หรือเอิ้นอุณาโลม บางทีมันก็ไปนิ่มนวลเย็นหมุนๆ อยู่ระหว่างกลางหัว หนังหัวเฮานี่แหละ บางทีมันก็ไปอยู่ระหว่างท่ามกลางอกกว้างๆ จั่งซี้ ถ้าผู้ใดอยู่กับจุดนี้ได้ก็บ่ได้ยากดอก อยู่ไปเรื่อย อยู่ไปเรื่อย ถ้าเฮาเอาปีตินี่มาเป็น อาหารใจเฮา มาเป็นเครื่องอยู่ของเฮาแล้ว จิตมันตั้งมั่น ปีติปราโมทย์ก็เกิดขึ้น ถ้าปราโมทย์มันเกิดขึ้น มันก็ปัสสัทธิ มันผ่อนคลายจากเรื่องราวต่างๆ ในโลกก็เด้ เมื่อมันผ่อนคลายออกจากเรื่องราวต่างๆ ในโลกแล้ว เฮาก็แช่อยู่อย่างนั้นแหละ รักษาความรู้สึกเดียวไว้อย่างนั้นแหละ บางคนอยู่กาย อยู่ระหว่างท่ามกลางอก บางคนอยู่ระหว่างหน้าผาก บางคนอยู่ในระหว่างหัว หนังหัวเฮานั่นแหละ บางคนก็ซึมซาบเหมือนกับในหัวกะโหลกไหม แบบนั้นไหม เฮ็ดอยู่แค่นั้นหนึ่งเด้ จิตมันก็ผ่อนคลาย มันก็เย็น มันก็เบา แล้วมันก็แค่ ต่อไปมันก็สิเห็นความคิดเกิดดับ ความคิดถึงบ้าน คิดถึงนา คิดถึงบ้านดับอยู่บ้าน คิดถึงนาดับอยู่นา คิดถึงต้นไม้ดับอยู่ต้นไม้ คิดถึงหมาดับอยู่หมาแหม คำว่าเกิดดับ เกิดดับนี่แหม มันส่ำนี้หนึ่งเด้บาดนี้ แต่ว่าอย่าหนีออกจากความรู้สึกที่มันอิ่มท่ามกลางอกมั่ง ต้องฟังว่าของผู้ใดอยู่ไสเด้ ฟังให้มันเป็นเด้ บ่แม่นสิไปยืนยันตายตัวว่าต้องอยู่กลางหน้าผากอย่างเดียวหรอก คุมอยู่กลางหน้าผากคืออันนี้ บ่แม่นไปคุมบังคับให้มันมาอยู่ตรงกลางหน้าผาก อันนั้นเป็นจุดเริ่มต้นที่เฮาแสดง เพื่อให้มันตั้งมั่นอยู่หั่น เพื่อ บางทีก็ใช้ศัพท์ว่าฐานที่ตั้งแห่งจิต ก็คือความรู้สึกนั่นแหละ ฐานที่ตั้งแห่งจิตมั่ง สมาธิแปลว่าจิตตั้งมั่น ตั้งไว้ตรงไหน ตั้งที่ตรงฐาน ฐานอยู่ที่ไหน ฐานอยู่ในกาย แล้วก็เน้นจากกายใหญ่ๆ รวมๆ นี่ แขนขาหัวนี่ รวมมาไว้ตรงกลางหน้าผาก จักบ่ล่ะ แล้วตั้งมั่นตรงนี้ แล้วเอิ้นอุณาโลม เพื่อมันเป็นศัพท์เฉพาะ ทีนี้มันเป็นแล้ว มันเคลื่อนขึ้นไปบนหัวก็ตาม มันเคลื่อนท่ามกลางอกก็ตาม มันเคลื่อนอยู่หม่องใดให้รู้อยู่หม่องหั่น เข้าใจบ่ล่ะ มันผ่อนคลายคักแล้ว สิไปดึงความสงสัยมาเฮ็ดหยังอีกเนาะ แต่มันสิเห็นดอก ความคิดผุดเกิด เฮ็ดมันต่อเนื่องไง ถ้ามันต่อเนื่อง นิพพานก็บ่ได้เป็นเรื่องยากเลยล่ะ นิพพานก็เป็นเรื่องดับเย็นนี่นะ เป็นเรื่องบ่มีความอยากได้หยังอีกนี่หนึ่งเด้ ถ้าคิดนั่นน่ะ ยากแน่นอนเนาะ ถ้าคิดเอานี่ หาคำตอบนี่ ยากแน่นอน แต่ถ้าเฮ็ดเอาบ่ยาก ส่วนมากคนว่ามันยากนี่ก็สิใช้หลักการทฤษฎีของเจ้าของมาขัดง้างผู้อื่น เฮาเป็นแนวนี้ เฮาก็เว้าแนวนี้ตั๊ว แม่นบ่ล่ะ เจ้าของเป็นแนวนั้นก็เว้าแนวนั้น สิไปเว้าเขาผู้นั้นถูกผู้นี้ผิดเฮ็ดหยัง แม่นบ่ จั่งว่าเฮาเป็นแนวนี้ เฮาก็เว้าแนวนี้ให้ฟัง เฮ็ดบ่เฮ็ดก็ซ่างหั้นนะ บ่แม่นเอาหลักการของเจ้าของมาขัดง้างว่าผิด แม่นบ่ล่ะ เฮาบ่มีผิดบ่มีถูกก็เด้ บ่มีผิดบ่มีถูก บ่มีบุญบ่มีบาป อย่าว่านี่ บ่มีซะแล้วอะนะ ไม่ผิดไม่ถูก ไม่บุญไม่บาป ไม่ดีไม่ชั่วเด้ ไม่ขาวไม่ดำเด้ บ่ได้มีความเห็นกับสิ่งใดดอกเด้ นะ มันอยากไปก็ไป บ่อยากไปก็บ่ต้องไป ยากหยัง คำว่าแม้อยากไปก็ไป แม้ไม่อยากไปก็ไม่ต้องไป อยู่ในกิริมานันทสูตร ถ้าอยากไปก็อย่าคิด ก็ไปซั่นตั๊ว ถ้าไม่อยากไปก็กลับออกมาคิดแหน่จักหน่อย มันก็ค้างคาไปหม่องใดหม่องหนึ่ง ซ่ำนั้นเด้ โอ้ย อย่าบอกของง่าย มันเป็นของยากหลาย ไผก็เลยเนาะ บ่อยากตัวเดียวหนึ่งเด้ นิพพานแหมเนาะ บ่แท็กซี่ง่ายบ่มึงว่า ง่ายตั๊ว บ่อยาก บ่ได้คิดหยัง แล้วก็บ่อยากกันตั๊ว แม่นบ่ ถ้ามันอยาก แม้กระทั่งอยากไปนิพพานก็ยาก นั่นแหล้ว แล้วอยากยากก็ฝึกแบบยากๆ เอา ผู้ใดง่ายก็เฮ็ดแบบง่ายๆ เอา นั่นแหละ เนี่ย จิตมันอิ่มเอิบ เกิดอาการปีติปราโมทย์ปัสสัทธิ ผ่อนคลาย ความคิดต่างๆ บ่ได้ไปเร่าร้อนกังวลกับเรื่องนั้นเรื่องนี้ มันก็อยู่ของมันบ่แฮงเด่นนะ จั่งซั้นแล้ว มันก็เกิดกลายเป็นสมาธิจิต เมื่อจิตตั้งมั่นดีแล้ว มันก็วิมุตติก็อยู่นำกันเนี่ย เลยๆ กันไปจักหน่อยหนึ่งเด้ล่ะ วิมุตติก็คือหยัง ไม่ไปใส่คำตอบ ไม่ยืนยัน ไม่ตัดสิน ไม่มีคำถาม ไม่มีคำตอบ จักว่าล่ะ ถ้าบ่มีอีหยังแล้วมันสิไปมีอีหยัง ฟังง่ายๆ เด้อ เฮ็ดเอาง่ายๆ นี่เด้อ อย่าไปเฮ็ดยาก ผู้ใดมักยากก็ไป เดินจงกรมแม่งอยู่เบิดมื้อเบิดคืน 7 มื้อ บ่ต้องกินหยังก็ได้ เฮาเฮ็ดยากมาพอแฮงแล้วเด้อ อันที่เว้ามานี่ บ่แม่นว่าบ่เคยผ่านในแนวจั่งซั้น จั่งซั้นแล้ว มันมาจับจุดได้ โอ้ย สิว่าสิไปจับจุดได้ มันก็ผ่านตายมานั่นแหละเนาะ นั่นแหละ นิพพานเป็นของไม่ยาก มันยากเพราะมันอยาก เนาะ ถ้าไม่อยากก็ไม่ยาก นั่นแหล้ว จะไปใส่ความคิดเห็นใดๆ ทั้งสิ้น แม้สิ่งใดสิ่งหนึ่งสิเกิดขึ้น มันก็เป็นของมันแบบนั้น ลมพัดมาแล้วก็ผ่านไป อย่าอยากให้มันมาใหม่ เข้าใจบ่ล่ะ ลมร้อนก็รู้ ลมหนาวก็รู้แหม จั่งซั้นแล้ว บ่ต้องไปดึงมันมาไว้ อยากให้มันเย็นๆ เด้ นั่น มันบ่ได้เด้บาดนี้ นั่นมันอยากแล้วแม่นบ่ จั่งซั้นแล้ว คนเขาขี่รถแล่นสวนกันบึมบั่มบึมบั่ม สิไปควบคุมอิหยังกับสิ่งที่มันควบคุมบ่ได้ แม่นบ่ล่ะ ก็ปล่อยหั้นตั่ว ก็ปล่อยออกนั่นแหละ เขาสิเว้าเรื่องใดก็ซ่าง ก็ต้องปล่อยออกตั่ว อย่าไปควบคุมแม่นเนาะ มันบ่มีหยังควบคุมได้ดอก มีแต่ปล่อยอย่างเดียว แม้กระทั่งความคิดเจ้าของก็บ่ให้ควบคุม มีแต่รู้ เข้าใจบ่ล่ะ นั่นแหล้ว คือว่าล่ะ ฝึกไป เฮ็ดไป จนถึงขั้นว่าสัญญาเวทิตนิโรธ ดับสัญญาทั้งหมด แค่บ่เว้าบ่ปาก แค่บ่ใส่ความเห็น บ่สรุปผิดถูก มันนิโรธแล้วเด้ เข้าใจบ่ล่ะ ทั้งเบิดที่เฮาฮู้ว่า โอ้ย คนใส่เสื้อสีเหลือง เอาหยังมาว่าเหลืองหั่น เอาสัญญาว่าแม่นบ่ โอ้ คนผู้นั้นใส่เสื้อสีแดง โอ้ เขาขี่รถอันยี่ห้อนั้นยี่ห้อนี้ตั่ว นั่นแหละสัญญาเว้า เข้าใจบ่ล่ะ ก็เว้าโดยสัญญาเวลาคุยกันเนาะ ก็เอานี่แหละมาเว้า แต่ว่าภายในเนี่ย ถ้าบ่ดึงเรื่องนั้นเรื่องนี้เข้ามาคิดปรุงแต่งอยากให้มันเป็นแบบนั้นแบบนี้ มันจบละ ปล่อยผ่าน ปล่อยผ่านนั่นเด้ ผู้ใดเข้าใจข้อความนี้ก็อยู่สบายๆ อิหยังมันก็แค่นั้นแหละ นี่ มันสิปล่อยผ่าน ปล่อยผ่านไปดอก อันใดบ่แม่นเรื่องคอขาดบาดตาย มันก็บ่ต่อสู้อิหยังดอก เข้าใจบ่ล่ะ แต่คอขาดบาดตายให้สู้เด้ บ่ให้ยอม หังบ่แม่นเอาความแพ้และความชนะเด้ ป้องกันตัว ให้เรื่องเลวร้ายมันดับลงซื่อๆ นั่นนะ เฮ็ดแบบบ่ยึดมั่นถือมั่นแหม จักว่าล่ะ โอ้ย ฟังแล้วยากเนาะ แท็กซี่มันยากวะ เอ้า ถ้าว่าบ่ยึดมั่นถือมั่นสิสู้เขาเฮ็ดหยังเนาะ สู้แม่งคอขาดโลดแหล้ว มันก็เซาตั๊ว เป็นอิหยังที่ฟังเข้าใจยากอยู่ดอก สำหรับคนที่คิด คนที่บ่คิด บ่มีแนวเข้าใจ และก็บ่เข้าใจ แม่นบ่ บ่มีสิ่งใดสิบ่เข้าใจ และก็บ่เข้าใจ แต่ว่าแท็กซี่มึง ในเมื่อเฮาบ่มีอิหยังในการยืนยันตัดสินผิดถูกดีชั่ว ขาวดำ กลางวันกลางคืนบ่มีแล้วแหม บุญบาปก็บ่มีแหม แม่นบ่ ผู้ใดว่ามีก็มีกับสิ่งนั้นแหละ ก็ไปเกิดกับสิ่งที่มีน่ะ ผู้ใดว่าบ่มีก็ไปเกิดกับสิ่งที่บ่มีน่ะ อู้ มันธรรมดาบ่ นั่นแหละ ฝึกไปซะก่อน จะเพิ่งไปคาดคะเนเอาผลมันเนาะ ไปคาดคะเนเอาผลมันคือการคิดเด้อนะ จิตมี คือการคิดเอาทั้งนั้นเลย ถ้าคิดเอาบ่มีทางได้ ที่ได้ต้องบ่คิดเนาะ นั่นแหละ ง่ายๆ หาเครื่องอยู่ เอาอยู่กับอาการปีติปราโมทย์ อยู่กับความรู้สึกอิ่มเอิบเบิกบานภายในกาย ท่ามกลางอกมั่ง หน้าผากมั่ง หัวมั่ง แล้วแต่ความรู้สึกมันสิเกิดเมื่อใดก็รู้ไป แค่นี้ แค่นี้นึงเด้ ถ้าไปคิดเรื่องนั้นเรื่องนี้เข้ามาก็เกิดละ หลายอย่างอยู่ดอก เว้าแต่ยอดมันหลายโหยเนาะ เว้ายอดมันพากันงงเบิดละคนนี่เนาะ เอ้า อิหยัง บ่มีบุญบ่มีบาป เราสิเฮ็ดบุญไปหยัง ว่าเด้ ก็เฮ็ดบุญไปบาปนั่นแหละ แต่บ่เฮ็ดบาปไปบุญ บ่มีผิดบ่มีถูก ก็เฮ็ดผิดไปถูกล่ะ บ่ได้เฮ็ดถูกไปผิดเนาะ จั่งซั้นแหล้ว ก็คนบ่ได้ให้ความเห็นแล้ว อย่าว่า ทีแรกก็ฝึกไปตามนี้แหละ เฮ็ดให้จิตตั้งมั่นดีซะก่อน เฮ็ดให้ผู้รู้รู้รู้สึกอยู่ในกายซะก่อน คำว่าเฮ็ดให้จิตตั้งมั่น คนให้ความหมายคำว่าจิตมันหลายอย่างเนาะ เขาก็เลยว่าทำความรู้สึกซะ เฮ็ดให้ความรู้สึกเกิดขึ้นอยู่ในกายนี่แหละ นิ้วนวงหน้าผากนี่ซะก่อนเป็นอันดับเบื้องต้น จนชินชำนาญดีแล้ว มันสิเคลื่อนไปก็ชำนาญในการรู้ รู้สึกว่าความรู้สึกนิ้วนวงหน้าผากนี่ บนหัวนี่ หน้าอกนี่ เคลื่อนไป เคลื่อนไปก็รู้ รู้ รู้ แล้วเอิ้นรู้สึกตัวอยู่แค่นั้นเอง เฮ็ดอยู่แค่นี้จนตายก็ผ่านนั่นล่ะ พ้นละ จะไปคิดหาหยังมันเด้ มันจั่งสิฮู้จักดอก เอาเฮ็ดแบบบ่คิดนะเนาะ แม่นบ่ล่ะ นั่นแหละ ผู้ใดมักยากก็ไป ไปนั่งอดข้าวจัก 6 ปีพุ้น แม่นบ่ ไปนั่งกั้นหายใจอยู่จัก เหมือนบ่พอมื้อดอก จัก 5-6 นาทีก็บ่แพงแล้วเนาะ ผู้ใดคิดยากก็ไปเฮ็ดแบบเฮ็ดยากเอา ธรรมชาตินี่บ่ได้มีหลักการเด้ เมื่อมันเป็นเข้าสู่ธรรมชาติ เป็นปกติแล้ว มันบ่ดิ้นรนหยังแล้ว มันเป็นอิหยังที่สื่อภาษายากอิหยังนี่เนาะ เห็นว่าพุทธเจ้าเพิ่นก็ยังเว้าเป็นตถตานี่เด้ล่ะ มันก็เป็นจั่งซั้นของมันแหละ อันนั้น เพิ่นจั่งให้ปล่อยเด้นั่น โอ้ย มันก็เป็นจั่งซั้นของมันแหละสู สิ่งใดที่เฮาควบคุมบ่ได้ เฮาสิไปควบคุมให้มันเป็นทุกข์กับเจ้าของเฮ็ดหยัง แม่นบ่ล่ะ ก็ปล่อยมันไปนั่นตั่ว มันเป็นตถตา ก็เลยว่า มันก็เป็นจั่งซั้นของมันนั่นแหละ เพิ่นขี้คร้านยกอ้างหาเหตุผลมาเว้า แต่ว่าถ้ามันก็ระดับของแต่ละคนเด้ สำหรับพุทธเจ้าเพิ่นสอน ระดับนี้เว้าแบบนี้ ระดับนี้เว้าแบบนี้ แต่ความหมายเดียวกันก็มี นั่นแหละ เฮาก็เฮ็ดไป เฮ็ดไปซ้ำตายเด้อ ไผก็ดี ตายเบิดเด้อยู่นี่ หรือไผสิบ่ทันยอมรับได้หรือยังความตายเดี๋ยวนี้ เนาะ เมื่อมันน้อมเข้ามาหาหม่องตาย มันบ่มีปัญหาหยังเลยเด้ กล้าก็บ่มี กลัวก็ไม่มี ผิดก็บ่มี ถูกก็บ่มี บุญก็บ่มี บาปก็บ่มีอีกเลย มันน้อมเข้ามาหาสำรวจตนเองครับ นะ บอกวิธีให้แต่ละคน บอกวิธีให้ แล้วอาศัยการทรงฌานเจริญฌานเด้อ อาศัยการทำปีติปราโมทย์ให้มันเกิดขึ้นอยู่ในร่างกายของเจ้าของ ผู้ใดบ่ทันเป็นก็มาฝึกเอา ที่เขาเจ้าฝึก ที่เขาบอก เขาเจ้าสอน มันบ่ได้มีผลหยังกับเขาเจ้าดอกเด้ ครูอาจารย์ที่เพิ่นสอนอยู่นั่นน่ะ เฮ็ดก็ซ่าง บ่เฮ็ดก็ตาม เพิ่นบ่ได้ถือเอาว่าให้มันเกิดคนมาเคารพนับถือเด้ แม่นบ่ เคารพก็ซ่าง บ่เคารพก็ซ่าง เขาเจ้าบ่ได้ให้ความหมายหรอก เขาเจ้าบ่สรุปความเห็นหยังหรอก มีแต่การปรึกษาธรรมะกัน เขาเจ้าก็เน้นตรงนั้น ตรงนั้น ตรงนั้น เน้นให้อยู่ แต่ว่าเน้นแบบบ่ถือดอก หมายว่าพวกเฮาเฮ็ดไป สำรวจทานของเจ้าของเด้อ ทานอาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย ทานเหล่านี้พวกเจ้ายังยึดในความอยากได้ อยากดี อยากมี อยากเป็นหยังอยู่บ่ ทานเพิ่มความโลภบ่ ทานเพิ่มทุกข์บ่ หรือทานแบบใด สละความเห็นแก่ตัวของเจ้าของออก จนบ่ได้มีความรู้สึกว่านั่นเป็นของเรา แม่นบ่ซั่น นั่นเป็นของเรา เราสร้างเอาไว้ เราทำเอาไว้เด้ นั่นแหล้ว เนโสมะมะ เนโสหะมัสสมิ บ่จัก มันก็ว่าเจ้าโน เหตัง ภันเต อยู่บ้าง บ่เป็นจั่งซั้นพระเจ้าข้า บ่เป็นของเฮา ถ้าใดมันเป็นของเฮา มันต้องบังคับได้แม่นบ่ จั่งซั้นแหละ ทานก็ให้หันมาเบิ่งความยึดของเจ้าของเอง ถ้ายังมีอารมณ์อันใดอันหนึ่ง ในความพอใจและบ่พอใจ นั่นแสดงว่ามันยังยึดอยู่ มันบ่ทานแบบเบิดปล่อยมือ มันบ่ออก มันบ่ปล่อยออกจากมือ มันแลกของ ศีลก็ คำว่าศีลนี่ มันฮอดบ่มีข้อกำหนดหรือยกเว้นอิหยังเลยพุ้นเด้ เพราะว่ามันบ่มีความคิดในการสิทำลายเบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน เนกขัมมะคือการข่มจิตให้ห่างออกจากกาม หรือให้รู้เท่าทันกาม คือรูป รส กลิ่น เสียง อารมณ์ความรู้สึกหรือความพอใจนั่นเอง มันบ่ข่ม มันบ่หยัง มันอยู่ซื่อๆ เข้าใจบ่ล่ะ มันมีแต่รู้ซื่อๆ นั่นแหละ ปัญญาก็ว่ารู้ที่สุดแล้วมันเป็นจั่งซั้นของมัน ลงนี่ก็ได้ คำว่าปัญญาแม่นบ่ ลงตรงว่า มันก็เป็นของมันจั่งซั้นแหละ สิ่งใดที่เฮาควบคุมบ่ได้ เฮาสิไปคุมมันเฮ็ดหยัง ก็ปล่อยมันตั่วเนาะ แต่ร่างกายก็ของเองก็ยังคุมบ่ได้แหม สิภาษาหยังกับร่างกายผู้อื่น ใจผู้อื่น ความคิดผู้อื่นเนาะ ปล่อย ปล่อย ปล่อยเด้อ หลายอย่างที่เ พระพุทธเจ้าเฮานำนิทานธรรมบทต่างๆ คืออดีตชีวิตของเพิ่นในสมัยชาติกาลก่อนนั่นแหละ มาเว้าให้ฟัง โอ้ ทำดีแบบนี้ไปสวรรค์เด้อ ให้ทานอันนี้มีอานิสงส์แบบนี้ ก็ไล่มาเบิดนั่นแหละ ก็เว้าอดีตนิทานมา คือให้เห็นความทุกข์ ให้เห็นความยาก ให้เห็นความลำบากในการที่สิสละความยึดมั่นถือมั่นของตนเอง เพิ่นก็เลยเว้าอดีตนิทาน ความนั้นความนี้มาให้ฟัง ซึ่งพระพุทธเจ้าเฮา ทานบ่ได้เป็นทานธรรมดา ทานได้แม้กระทั่งชีวิตเจ้าของเอง พวกเฮาน่ะเอาแค่ว่าปัจจัยสี่ทานได้ โดยบ่อยากได้หยังอีกนั่นแหละ เงินทอง ถ้าเงินกับทองก็แสดงว่าเอาไปแปลงเอาในเครื่องอำนวยความสะดวกต่างๆ เห็นบ่ล่ะ แปลงเป็นปัจจัยสี่ก็ได้ อาหาร ยารักษาโรค เครื่องนุ่ง ที่อยู่อาศัย เครื่องอำนวยความสะดวก เครื่องเดินทาง เป็นรถ เป็นน้ำมูกน้ำมัน เป็นไฟ เป็นอิหยังก็ว่าไปนะ สำรวจเข้ามาในตนเอง มันยังหวังหยังอยู่บ่ สาธุเด้อ ขอให้ผู้ข้าอย่ามีเป็นโรคเป็นภัยเด้อบ่ นั่นละหวัง จั่งซั้น ทานพ้นทุกข์ก็แบบนั้น ผู้ใดฟังเรื่อยๆ ก็สิเข้าใจอยู่ดอก ในความหมายที่เว้ามาเรื่อยเนาะ เฮาแสดงมาเรื่อยๆ อยู่ บัดนี้มาเน้นเอาตัวปฏิบัติ บัดนี้มาเน้นเอาตัว มาเน้นเอาความรู้สึกอยู่ในร่างกายเจ้าของ ถ้าจะว่าว่าร่างกายมันก็เป็นส่วนใหญ่โพด จักหัว หัวหนึ่ง แขนสอง ขาสอง แล้วก็ร่างกายอันหนึ่ง ซองหัวใจอันหนึ่ง ตับปอดไตก็ว่าไป แต่ว่าบัดนี้เฮามาเน้นเอาตัวทำความรู้สึกเป็นหนึ่ง ให้ตั้งอยู่ตรงกลางระหว่างคิ้วหน้าผาก เมื่อชินชาในชั้นที่หนึ่งที่สองไปแล้ว มันก็ขึ้นไปบนหัว มันก็ลงท่ามกลางอก ก็เลยว่าให้ทุกคนนั่นน่ะ ให้สังเกตอาการปีติปราโมทย์ที่เกิดขึ้น นี่แหละปีติก็เลย หน้าผากก็แม่น บนหัวก็แม่น ท่ามกลางอกก็แม่น หรือบางครั้งก็ไหลลงไปท้องน้อยก็แม่น แค่อยู่กับความรู้สึกเดียวนี่แหละ คำว่าเดียวบ่แม่นอยู่หม่องเดียวแต่หน้าผากเด้ หาลางคนก็ถามซ้ำซ้อนอยู่หั่นน่ะ มันคือบ่ขึ้น มันบ่คือเพิ่น มันอยู่ตรงกลาง บางคนมันบ่ขึ้น มันก็อยู่ในลมเลยแหม อยู่ในลม อยู่ในฮูดัง เป็นโพรงจมูก อยู่ในโพรงจมูก อันเป็นคือก้อนๆ คัดๆ อยู่หั่นแหละ อยู่กับมัน ถ้าบางทีคนที่อยู่ในลมหายใจตรงในฮูดังนี่ บางทีไปเพ่งมันคักหลาย มันหายใจบ่เข้าเด้ เป็นอึดอัด เรียกว่าล่ะ เฮาแค่รู้บางๆ ธรรมดานี่แหม คนที่มันเพ่ง ฝึกทีแรกก็เป็นธรรมดาแหละ แต่ว่ายาวนานมาเป็นเดือนสองเดือนแล้วก็บ่ต้องคุม มันง่ายๆ ของมันง่ายเด้ บ่แม่นของมันยากนะ นั่นแหละ ยากแล้วตะกี้เฮาบ่ทันเป็น ปานมันเป็นแล้วมันจับเอายอดออกมาแล้วแปลงภาษา เอาความรู้สึกนี่มาใส่ภาษาให้มันเกิดความเข้าใจง่ายๆ หนึ่งเด้ อยู่กับปีตินั่นแหละ หรืออยู่กับความนิ่มนวลของกลางคิ้วกลางหน้าผาก หรือบางครั้งที่มันเกิดขึ้นบนหัว ถ้ามันบ่เกิดย่างก้มๆ ไปมันก็เป็นดอกเนาะ นั่นแหละ นั่นเลยเอิ้นว่า ชาพคุโร ผู้เพ่งอยู่ในฌานอันเป็นความตั้งมั่นอยู่นะ ย่อมเกิดปีติปราโมทย์ย่อมเกิดขึ้น เมื่อมันเกิดขึ้นแล้วแสดงว่าจิตมันรวม คำว่ารวมคือบ่คิด มันบ่กระจายความคิด ไปคิดถึงผักชี ผักหอม ผักแป้น บักพริก บักเขือ งัวควาย ช้างม้า หมาแมว คนนั่นคนนี้ เรื่องนั่นเรื่องนี้ เข้าใจบ่ล่ะ นั่นแหละเอิ้นว่ามันบ่กระจายความคิดออกไปหา มันเอิ้นว่ารวม มันก็จะไปเข้าใจอิหยังที่ลึก จนว่าเรื่องใหญ่ปุ๊บ แสงสว่างเกิดขึ้นดอก บ่หาแต่ไปพุ้นดอก เอาแบบนี้ง่ายๆ นี่ เหมือนกับเขาเจ้าว่า คนที่เรียกว่าสัญญาเวทิจนิโรธ ต้องอรหันต์เท่านั้น เป็นอรหันต์ก็เฉพาะเข้าสัญญาเวทิจนิโรธ ออกมามันบ่เป็นติเนาะ ความหมายง่ายๆ ดับสัญญา คือบ่คิดบ่นึก เวทนาบ่เกิด ดับ นี่ ตะกี้เฮาฝึก บางทีมันก็เผลอเข้าไปในฌานมั่ง เห็นบ่ ออกมาแล้วมันก็ยังอิ่มอยู่เป็นอาทิตย์พุ้นเด้ พวกเข้าไปได้แล้วนะ อย่าว่าล่ะ อิ่ม ว่าเจ้าของอรหันต์พุ้นล่ะ ซะ พวกข้าวน้อยมันก็อิ่มในระยะมื้อหนึ่งสองมื้อ เข้าใจบ่ พวกข้าวสนิทได้หลาย หมายถึงข้าวชานหนึ่งเด้ ธรรมดานี่หนึ่งเด้นี่ ข้าวชานสี่นี่หนึ่งเด้ ออกมาแล้วมันก็อิ่มอยู่จั่งซั้นของมันอยู่ คนที่คำว่าอรหันต์แบบบ่เข้าสัญญาเวทายตนิโรธสมาบัติอิหยังนั่นน่ะ มันรู้ทันในสิ่งที่เข้ามากระทบซื่อๆ เด้ รู้ทันนี่มันสิเปรียบเข้าพร้อมกันเลยในอนิจจังอนัตตาพร้อมเด้ คนผู้นี้มาหาเฮา มาด่าเฮาปึ๊บนี่ เขาบ่นึกบ่ปรุงบ่แต่งดอก แต่มันรู้แล้ว อันนี้ว่าเปรียบเทียบเด้ มันเร็วคือหยังไงเด้ เขามาหาเฮาแล้วเขาก็ไปดอก จั่งซี้นะ จักสิถอดความรู้สึกตรงนี้ว่าจั่งใด เป็นภาษาใด ดับสัญญา เอาผู้หญิงงาม แต่เฮาบ่ปรุงแต่งต่อไป มันก็ความงามมันก็อยู่แค่นั้นนั่นเด้ล่ะ มันบ่จะเป็นเจ้าของเด้ล่ะ นั่นว่าจั่งซี้ มันก็งาม ก็ฮู้อยู่ว่ามันงาม สัญญามันว่างามก็คืองาม ผู้ชาย ผู้หญิงก็เห็นว่า โอ้ สามารถหล่อเท่ถูกใจกู ถ้าบ่ปรุงแต่งต่อไป มันก็บ่มีหยังเด้ มันก็หล่ออยู่เฉพาะหล่อ งามก็อยู่เพราะงามเนาะ นี่คำว่าสัญญา ผู้หญิง แต่เฮาเว้ากัน ปัจจุบันของเจ้าของต้องรู้ เขาย่างมาเพิ่งอายุโดยประมาณ 20 คืองาม ก็รู้ แต่ว่าไม่คิดนึกปรุงแต่งต่อ บ่อยากได้ แหม อยากก็โลภกับตัวนั้นน่ะ แม่นบ่ซั่น ถ้าบ่คิดนึกปรุงแต่งต่อเวทนาในความพอใจและบ่พอใจ มันสิยังเกิดขึ้นได้อยู่บ่ เอ้า ถ้าเกิดขึ้นบ่ได้ก็ดับ นิโรธก็ดับซั่นตั๊ว ดับหยังก็ดับความคิดนั่นแหละ หยุดคิดนั่นเอง หยุดคิดปรุงแต่งในความอยากได้และอยากเป็น จบละ อยากได้มาเป็นเมีย อยากเป็นผัวเขา อยากได้มาเป็นผัว อยากเป็นเมียเขา พวกผู้หญิงก็ดี แม่นบ่ล่ะ นั่นแหละ มันก็อยู่แค่นั้น บัดนี้ย่างไปเห็นนั่นเห็นนี่ไป สิเป็นอรหันต์บ่ได้บ่ เป็นแบบนั้นก็เลยเนาะ สิมีแต่เข้าไปนั่งหลับตาของมึงอยู่หั่นบ่ จั่งสิเป็นเนาะ นั่นแหละ เทียบฟังง่ายๆ เฮาไปตามถนนหนทาง เฮาเห็นสายไฟเสาไฟ เฮาบ่นำมาคิด นั่นแหละก็ดับจากสิ่งนั้นแล้ว เห็นบ่ล่ะ เวทนาหมายถึงพอใจกับบ่พอใจ มันเกิดได้บ่ เอากับเสาไฟสายไฟนั่นน่ะ แต่ว่าถ้าถามขึ้นว่า เอ้า เจ้าไปหั้นสามแยก เจ้าเห็นเสาไฟตัวนั้นบ่ เห็นอยู่ แค่เอาสัญญาเก่ามาเว้าซื่อเด่น เจ้าเห็นสายมันน้อย อุ้มๆ ยามบ่เห็นอยู่ อุ้ย น่าสิตัดเนาะ แล้วก็แล้วเด้ แต่บ่มีอารมณ์ เข้าใจบ่ล่ะ นั่นแหละ เวลาเฮาขี่รถไปตามถนนหนทาง เฮาก็เห็นเสาไฟ สายไฟ ที่มันยืน แต่ว่าเฮาบ่นำมันมาคิดเด้ ส่วนมากบ่คิดเด้เนาะ นั่นมันก็ดับจากเสาไฟ สายไฟเลยเด้ล่ะ บัดนี้ก็มาเทียบใส่คนคือกันนั่นแหละเว้ย ผู้สูงผู้ต่ำผู้ดำผู้ขาวก็รู้ มันก็ ถ้ามันบ่คิดอีหยังแล้ว มันก็สิไปตั้งหยังกับเสาไฟ เอา มันบ่มีหยังเกิดขึ้นเด้เนาะ เพราะว่าเวทนาหมายถึงความรู้สึกพอใจบ่พอใจ มันบ่เกิดแหม มันก็ดับซั่นตั๊ว ก็ฮู้ตั๊วว่าผู้หญิง ก็ฮู้ตั๊วว่าผู้ชาย หมาดำหมาแดง สมมุติว่ามันมาหากินปลากระป๋องหรือแห้นกระดูก ก็เบิ่งมันซื่อๆ ก็ได้ บ่หาแต่ปรุงว่ามันแซ่บบ่น้อ เนาะ จะกินนำมันบ่ จะไปหาวิธีที่ยาก ถ้าเฮาบ่กระจายความคิดออกไปหาคิดถึงบุคคลสัตว์สิ่งของ มันดับแล้ว อยู่แค่นี้ นั่นแหละ เพราะเฮามันสัญญาหลาย เอาสัญญาไปปรุงเนาะ เอาเรื่องเก่าๆ ไปปรุงเด้ ที่มันแม่นอยู่บ่ แล้วพอคาเปรียบคาเทียบอยู่นั่น มันบ่มีเปรียบ มันบ่มีเทียบเด้ล่ะ ก็จับจุดตรงอุณาโลมได้แล้ว หรือปีติต่างๆ ที่มันเกิดขึ้น เอาหม่องใดหม่องหนึ่งเป็นที่ตั้ง แต่ว่าก็ตั้งในกายเป็นอักขระฐานอันใหญ่ ฐานอันใหญ่ หมายถึงร่างกายเฮานี่แหละ เอิ้นอักขระฐานแห่งสติปัฏฐาน มันหน่วงหน้าผากก็รู้ มันขึ้นบนจอมขวัญนี่ก็รู้ มันมาท่ามกลางอกก็รู้ มันไหลไปหลังก็รู้ แค่นี้ แล้วเฮาสิไปซ่อนเข้าไปว่ามันเกิดขึ้นจากหยัง มันเป็นหยัง หรือสิไปบังคับให้มันมาเกิดขึ้นตรงจุด บ่ต้องบังคับหยังหมดเลย มีแต่รู้อยู่กับความรู้สึกตัวในการเคลื่อนไหวไปมา แต่อย่าหนีออกจากความรู้สึกนี้ ความรู้สึกนิ่มนวลนั่นแหละ หรือว่ามันบ่ได้ยากดอกพวกเจ้า คิดเอาน่ะยากแน่นอน แม่นบ่ คิดอยู่หั่น โอ้ย บ่แม่นดอก โอ้ย อันนั้นคิดจริง กับแบบนั้นแหละ เอิ้นว่ายึด บอกวิธีที่ง่าย แต่ละคนน่ะมาฝึกเอาเด้อ ไผก็ดี มาอยู่กับมัน แล้วเฮาจะเข้าใจในตนเองดอก ถ้าเฮาออกจากความรู้สึกหน่วงๆ หน้าผากนี่ ดูหัวนี่ ทุกข์โลด แม่นบ่ กังวลเรื่องนั้นเรื่องนี้โลด อยากได้นั่นอยากได้นี่โลด แม่นบ่ล่ะ ถ้ามันหน่วงๆ อยู่นี่ อยู่เฉพาะมัน มันบ่มีแนวอยากได้เด้ ก็ความคิดมันบ่มีที่ตั้ง มันบ่ไปตั้งแม่น หมายถึงมันบ่คิดถึงแหม มันบ่คิดถึงคนนั้น คนที่ฮู้จักนั่นแหละ มันบ่คิดถึงสัตว์ที่เคยเลี้ยง มันบ่คิดถึงห้วยหนองคลองบึงปูปลาแหม มันดับแล้วเด้นั่นน่ะ แค่นั้นหนึ่งเด้ อย่าพากันเฮ็ดยากหลาย บ่แม่นบำเพ็ญเพียรไปจักว่าสิได้ในอสงไขยใดกัปใดร้อยชาติใดจั่งสิได้ก็บ่แม่นเด้ กระท่อนนี่แหละ อย่าไปสงสัยอิหยังกับมัน ส่วนมากอยากได้ข้อสรุปเด้คนเนาะ ก็ยังว่าบ่ยืนยัน บ่ตัดสิน ยังว่าถิ่มให้เบิดเนาะ หลายคนที่มาถามเอาข้อสรุปว่าผมทำผิดไหมหรือถูกไหม ก็ยังว่าปล่อยรู้ รู้ปล่อย คำว่าสัญญาเวทจะนิโรธนี่นะ ความรู้สึกตัวอยู่ในกายเนี่ยมีอยู่บางๆ นะ จุดใดจุดหนึ่ง ที่มันเป็นของมันโดยชินของไผของมันเนาะ แต่ก็มันรู้ปล่อยรู้วางนะ มันสว่างหรือว่ามันเบา มันเบา มันบ่หนักอกหนักใจ นั่นแหละ หลายๆ คนจั่งพากัน ผู้ใดศรัทธาหม่องใดก็ไปหม่องหั้น นัตถิฉันทัสสะหานิ ฉันทะ มีความยินดี มีความพอใจกับหม่องใด นัตถิธัมมเทสนายะหานิ กับคำเทศน์คำสอน ณ จุดใดก็ไป นัตถิวิริยัสสะหานิ มีความเพียรพยายามตัวบัดนี้ เลือกเฟ้นธรรมได้แล้ว หรือเลือกเฟ้นครูบาอาจารย์ได้แล้ว เลือกเฟ้นข้อปฏิบัติได้แล้วนะ ก็มีความเพียรตัว วิริยัสสะหานิ แต่มันมีความเพียรแล้ว ความเพียรกับปัญญามานำกัน เรียกว่าล่ะ มันก็เป็นนัตถิวิปัสสนายะหานิ ถ้าเฮามีความเพียรแล้ว ปัญญาหรือวิปัสสนา รู้แจ้งเห็นจริงตามความเป็นจริง ในสิ่งทั้งหลายทั้งปวงแล้วว่าเกิดว่าดับ มันก็เป็นนัตถิสมาธิทัสสะหานิ จิตตั้งมั่นไม่หวั่นไหว นัตถิวิมุตติยาหานิ นั่นแหละคือพระนิพพานตัว วิมุตติแปลว่าว่าง วิมุตติแปลว่าบ่คิดเด้ วิมุตตินี่คือบ่ผิดพร้อม บ่ถูกพร้อม แต่คิดก็มีผิดมีถูก คิดก็เกิดอารมณ์ แม่นบ่ล่ะ นั่นแหละ เรียกว่าเฮ็ดไปเรื่อยๆ อยู่กับปีติที่เจ้าของมีแต่ละองค์เด้อ พระเฮา เณรเฮาก็ดี อยู่แค่นั้นแหละ อยู่จนตาย ความคิดมันบ่ไปฆ่าไผดอกเว้ย อ้าว มันสิคิดได้บ่ ของมันอยู่นี่แหม ถ้ามันบ่อยู่นี่แสดงว่ามันคิด แต่ก็ดึงไปดึงมา ดึงมาดึงไปก็อยู่เองดอก อยู่ไปอยู่มาก็มีแต่ความคิด แต่ว่าเฮาบ่ได้คิดนะ อารมณ์มันเกิดบ่ได้กับสิ่งที่มันผุด เพราะว่าเฮาบ่ปรุงแต่งต่อกับมัน ถ้าเฮาคิดปรุงแต่งก็มีโลดล่ะ หรือว่าผู้หญิงก็เห็นผู้ชาย ผู้ชายก็เห็นผู้หญิงเนาะ ก็ฮู้อยู่ ไปคิดปรุงแต่งก็เวทนาพอใจบ่พอใจเกิดแม่นบ่ ภพเกิดแม่นบ่ แน่ ถ้าบ่คิดก็บ่มีหยังเกิด นั่นแหละ ให้จำเอาหลักการที่ว่าเห็นเสาไฟสายไฟนะ เฮาเห็นมันซื่อๆ เด้ เฮาบ่คิดหยังกับมันเด้ แล้วมันมีหยังเกิดได้บ่ พอใจหรือไม่พอใจเกิดขึ้นได้หรือไม่ บ่ บ่ได้ บัดนี้ก็นำหลักการนี้มาเบิ่ง ผู้ชายนั่น ผู้หญิงนี่ หมานั่น งูนั่น งูก็งูหั่นตั๋ว มันก็หลุดๆ ไปของมันซื่อๆ แต่ว่าปฏิบัติ บัดนี้ผู้ใดที่เคยมีความจำว่า อันนั้นงูสิง อันนั้นงูเห่า อันงูจงอาง มันก็รู้ของมัน มันก็ไปของมัน งูก็เลย นั่นแหละ เห็นปล่อย ได้ยินปล่อย เห็นบุคคลสัตว์สิ่งของ ปล่อยวางออก เข้าใจบ่นี่ ได้ยินเสียงบุคคลสัตว์สิ่งของ ปล่อยวางออก แต่รู้คือเก่า แม่นบ่ จมูกได้กลิ่น เหม็นหรือหอม ปล่อยวางออก ลิ้นได้รส ก็รู้ตัวเวลากินนี่เลย เวลาเฮากินข้าวนี่ เอา เฮาเคยติดใจในรสชาติของส้มตำ ตำบักหุ่งเนาะ อันใดอันหนึ่งปุ๊บ เฮาเห็นปุ๊บ มานี่ มันสิคิดถึงของเก่าเด้ มาเทียบรสของอาหารนี่ แม่นบ่ พอแต่ชิมปั๊บ บ่ถืกของเก่าหรือ อุ้ย จางแท้ เค็มแท้ เผ็ดแท้เด้ แม่นบ่ เอาสัญญามาปรุงบ่นั่น ทั้งๆ ที่เห็นของกองพูนๆ อยู่ถ้วยนี่แหละ สัญญามันบ่อยู่ปัจจุบันเด้ มันไปถึงรสชาติเก่าๆ ที่เคยกินเนาะ อันนี้อยากกินตำบักหุ่งเด้ นี่ ยำปอกๆ อยู่นี่ มันบ่อยู่กับปอกๆ มันอยู่กับรสชาติที่เคยกิน แม่นบ่ล่ะ นั่นแหละภพเกิด รู้จักบ่ล่ะ ความรู้สึกพอใจแล้วกับรสชาติอาหาร นี่ รูปรส เห็นบ่ รูปรสกลิ่นหรือเสียง บัดในหลักการเดียวกัน ก็คือรู้ปล่อยรู้วางออกหั่นนะ หลักการเดียวกันนี่คือหลักการของเสาไฟฟ้า เรียกว่านี่ มันบ่มีผู้ใดนำมาคิดปานใดดอกนะ เห็นบ่ อันนี้เว้าถึง แต่เฮาบ่คิดหยังกับมัน มันก็บ่เกิดหยังขึ้นได้เด้ล่ะ มันบ่มีเป้าหมาย มันบ่มีหม่องไป มันบ่มีหม่องมา แล้วก็มันบ่มีผิด มันบ่มีถูก มันบ่มีดี บ่มีเลวเด้ บ่มีดำ บ่มีขาว บ่มีกลางวัน บ่มีกลางคืน บ่มีมืด บ่มีแจ้ง มันอยู่จั่งซั้นของมัน มันเป็นแบบนั้นของมันนะ ใช้หลักการนี้เด้อ ไผก็ดี แต่ว่าให้ทุกคนเอาปีติให้มันเกิดขึ้น กลางคิ้ว กลางหน้าผาก บนหัว หรือท่ามกลางอกก็แล้วแต่ เฮ็ดทรงอยู่แค่นี้แหละ สมัยพุทธกาล พระกังขาเรวตะ เพิ่นบ่มีเครื่องอยู่ ว่าตั้งแต่ผู้ใดเฮ็ดอิหยังขึ้น แล่นไปซอ ไปสับ ไปซอ ไปฟ้องพระพุทธเจ้าโลดเด้ ลาวบ่มีเครื่องอยู่ของลาว ผู้นั้นผิด นั้น นั้น เพิ่นก็อธิบายไป จนสุดนั้นมาแล้ว เพิ่นยังหาวิธีให้อยู่ในฌาน เอาไปมาเลยเป็นผู้เลิศทางฌานซ้ำ เป็นผู้เลิศในการทรงฌานเจริญฌาน ในการเข้าออกฌาน นั่นแหละเพิ่นให้อยู่ เพิ่นให้อยู่ เพิ่นก็เลย เธอต้องเพ่งอยู่ณจุดใดจุดหนึ่ง อยู่ตัวบัดนี้ บัดนี้มันเพ่งอยู่ณจุดใดจุดหนึ่ง เป็นความตั้งมั่นของมันแล้ว เวลามันคิดออกหม่องใหม่ปุ๊บ อ้าว กูกำลังเป็นทุกข์ กูกำลังไปหาควบคุมคน สัตว์ สิ่งของ ดินฟ้าอากาศ ให้เป็นไปดังที่กูคิด นั่นว่าล่ะ โอ้ มันทุกข์ตัวนี้ ดึงขึ้นมาเลย แน่ อยู่ดูเข้าดูเข้า ทำให้บ่อย ทำให้มาก ทำให้ชิน เมื่อมันชินแล้ว เอาความคิดก็เป็นความคิด เลยบ่สงสัยหยัง นี่คือความคิด ความคิดก็เกิดก็ดับ คำว่าก็เกิดก็ดับ เดี๋ยวก็มันก็คิดขึ้นตามสัญญาเก่าๆ มันเด้ มันเคยรู้จักผู้นี้ มันก็คิดขึ้นมา เรื่องผู้นี้ เรื่องผู้นั้น มันเคยจำต้นบักม่วงได้ บักหุ่งได้ จำป่าได้ หน่อไม้ได้ จำนั่นจำนี่ได้ มันก็เอาใส่สำนึกของมันแล้วคิดขึ้นมา มันก็ไปของมัน แต่ว่าเฮาเป็นผู้เห็นรู้อยู่ ก็บ่เป็นหยัง เวทนาเกิดบ่ได้ ภพก็ดับ นั่นแหละ บ่ทยอดเด้มื้อนี้เนาะ บ่เว้ากลาง บ่เว้าต้นเลย ต้นก็เว้าอยู่ อันนี้เว้าสำหรับผู้ที่เขาให้มั่นใจในความรู้สึกในกายจุดใดจุดหนึ่ง พวกเจ้ายั้งอยู่หั่นโลด แม้มันสิเคลื่อนบนหัวบนหน้าผาก กลางอกก็ซ่าง พวกเจ้ายั้งอยู่ตรงนั้น บ่ต้องเฮ็ดหยังอีก ถ้าตัวนี้หายนั่นแม่นแล้ว พุ้นน่ะ ฮู้สิไปซังไผไปฮักไผแล้วเด้ ไปกังวลกับผู้นั้นผู้นี้แล้วเด้ คำว่าหยุดให้มันในปัจจุบันขณะ ตาเฮาเห็นอาหาร ตำบักหุ่งเฮานี่ โดยความเคยชินของมัน โดยอารมณ์ของมัน สัญญาของมันเนาะ เฮาเคยไปยึดรสชาติของส้มตำไว้หม่องใดหม่องหนึ่ง เข้าใจบ่นี่ มันไปอดีตพุ้นเด้ มันบ่อยู่กับส้มตำปัจจุบันเด้ พอแต่ซิมปั๊บ ความคิดก็ยังไปหาอดีตแม่นบ่ นั่นแล้ว นี่แล้วมันสัญญา มันจับ มันบันทึกไว้แบบนั้น จั่งซั้นแล้ว บัดนี้เฮาอยู่ในความรู้สึกหม่องใดหม่องใน อยู่หน้าผาก ส้มตำก็รู้ส้มตำ จักบ่นี่ เฮาบ่คิดไป ตัวนี้ออกไป ตัวนี้ก็เป็นตัวรับประกันยั้งไว้นะ รสชาติในอดีตก็เกิดขึ้นบ่ได้ เกิดขึ้นนี่คือต้องเป็นอนาคตเนาะ เบิ่ง ในขณะที่กินก็เหมือนกัน ก็ได้รู้รสชาติของมันหนึ่งซื่อๆ รู้อยู่ว่าเผ็ดว่าเค็มว่า หรือสิเหมือนเดิมหรือไม่เหมือนเดิมก็ช่าง ไม่คิดปรุงแต่งต่อ ในมื้อนั้นนะคือแซ่บแท้นะ นั่นแหล้ว ละเอียดเด้ อันนี้ พูดง่ายๆ ภาษาง่ายๆ พวกเจ้าฟังให้ดีเด้อ ถึงขั้นปล่อยวางพุ้นเด้นี่ รู้จักบ่ล่ะ ที่เว้ามาง่ายๆ ที่เว้ามายากๆ มันบ่ปล่อย มันยากเนาะ จังซี่ มันยากมันจึงบ่ปล่อย ถ้ามันปล่อยแล้วมันบ่ยากเนาะ ตาเฮาเห็นอันใดก็ซ่าง ถ้าเฮาบ่คิดนึกปรุงแต่งต่อ เวทนาเกิดบ่ได้ ดับแล้ว ดับความคิดปรุงแต่งในความอยากได้ ความอยากเป็นเท่านั้น หูเฮาได้ยินก็เหมือนกัน สัตว์ที่คุ้นชินเสียงมัน หมาเห่ามันก็รู้ตัวว่าหมาแหม สิไปบ่หมาดำหรือหมาแดงเฮ็ดหยัง เห่าหยังว่าเนาะ แม่นบ่ล่ะ ก็ฮู้แต่เสียงเห่าแล้วมันก็ดับแล้วเด้ เมื่อไม่มีความคิดนึกปรุงแต่งต่อ เวทนาเกิดบ่ได้ เสียงหมาก็คือเสียงสัญญาเนาะ เสียงนกก็คือเสียงสัญญา เสียงต่างๆ ก็คือเสียงที่มันมาจากความจำของมันเอง เสียงไก่ขันนี่ เฮาก็ฮู้ว่าเป็นเสียงไก่ขัน แต่ว่าเฮาบ่ปรุงต่อ เข้าใจบ่ล่ะ ยังสิเกิดขึ้นได้ เสาไฟที่เฮาเห็น เฮาก็ยังบ่ปรุงต่อแหม ผ่านตาหลุดๆๆๆ ไปเนาะ นี่ เฮาทุกข์ลำบากกับมันบ่ กับเสาไฟ บ่เลย เพราะเฮาบ่นำมาคิด แม่นบ่ล่ะบาด หูได้ยินนั่นนี่ ถ้าเฮาบ่นำมาคิด ทุกข์อยู่บ่ ก็บ่อีก เวทนาเกิดบ่ได้ บ่มีแนวสุข บ่มีแนวทุกข์เด้ มันถึงบ่นำมาคิด พอใจแล้วบ่พอใจก็คือบ่ได้ มันบ่มีสุข บ่มีทุกข์ได้หยังเลยเด้นั่น มันเป็นว่างๆ เลยเด้นั่น นั่นแหละ แม่นแบบเอาวิธีมันโลด นิทานก็เว้าดูหลายแล้วล่ะ เว้าดูแล้วเนาะ เว้าได้ทั้งเบิดนั่นแหละ เอามาหยังเว้าแต่นิทาน คนก็ติดนิทานเด้ คือมื้อนั้นน่ะนะ ก็ว่าได้บัดนี้เนาะ ตามีหน้าที่จำภาพเนาะ คนเนาะ บุคคล สัตว์ สิ่งของเนาะ หูมีหน้าที่จำเสียงต่างๆ บ่ว่าสัตว์ บ่ว่าคนเนาะ จมูกมีหน้าที่จำกลิ่นต่างๆ ในเหม็นในหอมเนาะ ลิ้นมีหน้าที่จำรสชาติอาหารแต่ละชนิดเนาะ กายมีหน้าที่สัมผัสในความร้อน ความหนาว ความเจ็บแสบโดยกายเนาะ แต่ทั้งเบิดนี่แม่นหยังเข้ามากระทบแล้ว ไม่หวั่นไหว ไม่คิด ไม่นึก เวทนาพอใจแล้วค่อยเกิดไม่ได้ เอิ้นว่าสัญญาเวทยิตนิโรธแล้ว เท่านั้นแหละ ทุกคนมันมีนิพพานเป็นขณะขณะของไปของมันอยู่ดอก นิพพานแปลว่าหยุดคิดหนึ่งเด้ ปรุงแต่งในความอยากได้อยากดีซื่อๆ มันบ่มีอารมณ์เด้ พอใจก็ไม่พอใจก็ไม่มี ไม่มีที่ไปไม่มีที่มาเด้ เพราะความคิดทั้งบ่ไปยึดติดถึงอย่าง มันบ่ตั้ง เธอเลยว่าจิตไม่มีที่ตั้ง บ่มีที่ตั้งมันก็เวิ้งว้างหั่นเนาะ มันก็สุญญตาขาดออกจากความเป็นตัวตน ถ้ามันมีตั้งมันก็เป็นสุญญะ มันก็เป็นอัตตาของตัว คิดถึงเสาไฟบัดนี้ คิดแล้วก็ โอ้ย แม่งหกคักแท้นั่นน่ะ นั่นล่ะตัวตนเกิด เข้าใจบ่ล่ะ ความคิดเกิด น่าสิถางหม่องหั้นลง น่าสิเก็บแบบนี้ น่าสิม้วนแบบนี้ หรือมันเสาไฟนั่นมันมีเครือไม้ขึ้นเนาะ เนี่ย เห็นแล้วมันอยู่บ่เป็น มันอยากถางเหรอ มันอยากแบบนั้น แล้วมันก็ตำหนิหน่วยงานต่างๆ ไปแล้วเนาะ นั่นแหละเกิด เรียกว่าล่ะ แล้วแต่เห็นซื่อๆ บ่คิดหยัง จบแล้ว รูป รส กลิ่น เสียง สัมผัสทางกาย แต่จิตไม่คิดไม่นึก ความรู้สึกพอใจไม่พอใจเกิดไม่ได้ ดับเป็นนิพพาน ในความหมายของว่านิพพานมันมีอยู่ 20 ซื่อมันเด้ มัน 20 ซื่อที่มันให้นัยยะไว้เด้ อนัตตาก็แม่น ถ้ามันบ่ไปคิดถึงหยัง มันสิมีตัวตนมาจากไสเดี๋ยวนี้ แม่นบ่ล่ะ มันเป็นกะอนัตตาน่ะ สุญญตาก็แม่น ดับสัญญาแล้ว ตัวตนก็เกิดบ่ได้ แค่เห็นซื่อๆ แน่ สุญญะเป็นหยัง สุญญะมาจากคำว่าสุญญตา มาจากอัตตานั่นแหละ บัดนี้สุญญตา สูญสิ้นจากความเข้าไปเป็นล่ะ จบล่ะ นั่นแหล้ว อนัตตา สุญญตา สุญญตวิโมกข์ ว่าง ดับ เย็น ไม่มีจิต ไม่มีที่ตั้ง ไม่มีที่ไป ไม่มีที่มา มื้อนี้เป็นซื่อของมันเบิด บ่มีรูป บ่มีร่าง บ่มีตัว บ่มีตนนะ เนี่ยคือคำว่านิพพานหลายๆ อย่างเลย ผู้ใดมักยากก็ไปฝึกหม่องมันยาก หรือฝึกเอาเองโลดเนาะ เฮาเอาง่ายๆ ให้เด้อ ทุกคนเฮ็ดได้ ทุกคนเจ้าสิอยู่ไสก็ซ่าง เกิดมาเจ้าอยู่ขั้วโลกเหนือมันก็ตาม เจ้าเคยได้ยินได้ฟังบ่ แบบนี้ มาฝึกเอาเนาะ แต่ความฝึกต่างๆ นั่นน่ะ 5 นาที 10 นาทีก็เป็นเด้อ หาลางคนย้านเสียเวลาไปหากองกิเลสเนาะ เฮ็ดอยู่บ่หึ ฝึกอยู่บ่หึ พะนะ นั่นน่ะก็มีเด้ เขาเข้าใจแบบเป็นตายาก เป็นต้องไปเดินช้าๆ หรือว่าไปอันใดอันหนึ่งที่รั้งเวลาไว้นะ นั่นแหละ เดี๋ยวไผอยู่ไสมาฝึกเอาเด้อ ฝึกแล้วไปเป็นเครื่องอยู่ของตน ของพวกนี้บ่แม่นน้อยๆ เด้ อานิสงส์มันน่ะ เป็นสมาธิรักษาโรคในตัวอยู่แล้ว มารทั้งหลาย เทวดามารพรหม ทั้งมนุษย์และอมนุษย์ ไม่อาจสามารถทำอันตรายได้ นั่นแหละ หรือเป็นเหตุแห่งความเจริญแห่งโภคทรัพย์ หมายถึงมีอยู่มีกินดีขึ้นมากขึ้น นี่ กิจกรรมการงานก็ดีขึ้น นี่เป็นผลพลอยได้จากการมาทรงฌานเจริญฌานเด้ นะครับ คนเฮาตั้งแต่เริ่มต้นทำงานได้ จากหนุ่มเอาจัก 15 ปีซะ เริ่มแบบคนขยันคักล่ะ ขยัน แต่ว่าบ่ทำบุญ ทำทานอยู่ แต่ว่าอาจสิบ่เข้าใจคำว่าบุญเนาะ บ่จากความสงบของจิตเนาะ คนพวกนี้ มุ่งมั่นแต่เงินแต่งาน มุ่งมั่น มุ่งมั่นไป เจ็บไข้ได้ป่วยแทรกซ้อนไปเรื่อยเด้ จนถึงว่า 60 ปี สมมุติว่ามันบ่ป่วยก็ตาม จนถึงว่า 60 ปี พอแต่เกษียณได้เฮ็ดบ่ได้แล้ว ป่วยเด้ พวกนี้ มันบ่มีเกราะป้องกัน เห็นบ่ล่ะ มันใช้บุญเก่าจนเบิดแล้ว มันบ่ต่อเติมบุญใหม่เพื่อเกิดมีกำลังขึ้นเนาะ ป่วย แล้วก็เอาเงินที่ตัวเองหามาได้น่ะไปรักษา ซื้อสุขภาพให้เป็นปกติขึ้นมาเนาะ บางคนก็รักษาจนเบิดเงิน และเบิดมรดกมูลเก่าก็มี ตาย แน่ การทำงานกับการปฏิบัติธรรมที่จริงมันเป็นของคู่กันเลยเด้ ปฏิบัติธรรมมันต้องไปเดินจงกรมอยู่ขนาดนั้นนี่เด้ แค่สังเกตความคิดเจ้าของบ่ให้มันหนีออกจากกายนี่ไหม บ่ล่ะ อยู่กับความรู้สึกในกาย อยู่กับอุณาโลม อยู่กับลมม่วนๆ ในหูดังของไผของมัน ผู้อยู่ในม่วนๆ อยู่ในหูดังนั่นน่ะ มีโตมั่งบ่มีโตมั่งก็ช่างมันเถอะ อย่าไปหาความหมายกับมัน อย่าไปแสดงความเห็นในสรุป เอามันคือเป็นจั่งซี้ ผิดหรือถูกบ่ นั่นแหละ ซึ่งเฮาแก้ให้อยู่เรื่อยๆ ซะ นั่นแหละ มาฝึกเอา บางคนก็หน่วงหน้าผาก บางคนก็อยู่ในจมูก ในโพรงจมูกเจ้าของเอง อย่าออกเด้ ถ้าออกก็ทุกข์โลดล่ะ ย้ายหม่องทุกข์โลดล่ะ นั่นแหละ แต่คิดบ่เห็น แต่เห็นบ่คิด ถ้าคิดไม่เป็น ถ้าเป็นคือไม่ต้องคิด นั่นแหละ เป็นซั่นเด้ เอายอดมันมาให้ แต่ละคนมาฝึก มาหัดตัวเอง เฮ็ดจั่งใดเฮาก็ตาย อย่ามัวแต่ทำงานตลอดทั้งชีวิต บางคนบ่ทันถึง 60 เกษียณซ้ำ ป่วยในระหว่าง 40-50 แม่นบ่ อายุการทำงานของคนถ้าเป็นพวกเรียนจบแล้วก็อยู่ 24-25 ปีเนาะ เริ่มทำงานเป็นข้าราชการหรือเป็นแม่งหยังก็ซ่างดอกเนาะ จาก 25 ปี เอาเริ่มทำงานนี่ ไปเท่าใด 60 ปีเกษียณแม่นบ่ บ่รู้จักภาวนา บ่รู้จักธรรมะเนาะ หลังจากนั้นป่วยเด้ เป็นมะเร็งมั่ง เป็นนั่นเป็นนี่ไปเลย แล้วก็เอาเงินที่ตัวเองหาไปรักษาตัวเองเหมือนเดิม แต่คนที่ทั้งทำงานด้วย ฟังธรรมด้วย เข้าใจวิถีของอนิจจังทุกขังอนัตตาของเจ้าของเอง เข้าใจวิถีของโลก และวิถีของทุกชีวิต มันจะเฮ็ดให้เฮามีที่อยู่ที่วางใจ อย่างว่าวางความคิดเห็นได้ไหม มันจะมีหม่องให้เฮาวางความคิดเห็นได้เด้ ว่าเฮาอยู่กับธรรมะที่เฮาฝึกไปบ้าง อยู่กับอุณาโลม อยู่กับหมู่นี้ละ การทำงานกับการปฏิบัติธรรม ยิ่งอายุมากเท่าไหร่ จิตยิ่งตั้งมั่น เห็นบ่ หังตั้งมั่น ละกิเลสไปในตัวอยู่แล้ว ละคือบ่นำเข้ามาคิด ถ้าคิดคือบ่แม่นละ เฮ็ดไปเรื่อยๆ แม่นสิ 60 ปีเกษียณไปแล้ว เข้าวัดเข้าวาไปเลยก็มี จั่งซั้น เงินก็ยังเหมือนเดิมเด้ แล้วก็บ่ค่อยป่วย บางคนจะป่วยตอนอายุ 50 แต่ว่าพวกนี้มาฝึกอย่างว่า บางคนสิเป็นมะเร็งตอนอายุ 50 มะเร็งลำไส้ หรือเชื้อมะเร็งตับ มะเร็งปอด มะเร็งหยังก็ซ่าง หรือสิโรคหยังก็ตามนี่ 50 ปีสิเห็น สิเป็น แต่ว่าคนพวกนั้นปฏิบัติธรรมเด้ ปฏิบัติทรงฌานไปเรื่อย เรื่อยเฮ็ดไป โรคนั้นบ่เกิดเลย เหมือนกับบ่มีหยัง นั่นแหละเขาต้นเหตุ เขาป้องกันต้นเหตุแล้วว่านี่ซั่น แต่ว่าบางคนบ่ได้สนใจละ ฮอด 50 ปีเป็น นี่นะ บัดนี้สิรักษาปลายเหตุมันไหม นั่นแหละ การทำงานกับการปฏิบัติธรรมนี่สามารถทำได้ร่วมกัน โลกก็ไม่ช้ำ ธรรมก็ไม่เสีย การทำงานคือการหาเลี้ยงร่างกาย อันส่วนธรรมคือสิ่งที่บำรุงใจ นั่นแหล้ว ให้ไปเรื่อยๆ คนที่บ่รู้จักบุญ คนที่บ่รู้จักแนวนี้ ยากอยู่หรอก มีการอธิบายอยู่ เอาสมาทาน